আঁর খোদা তোঁয়ারার লাই এক্কান ঘর বাইন্দি, এক্কান ঘর নির্মাণ গইজ্জে। আল্লাহ এক্কান ঘর বাইন্দে দে, তামির গইজ্জে দে। وأوجب عليكم الحج, ওই ঘর ইয়ানর হজ পালন গরন্নান, যাত্তুন সামর্থ্য আছে, তৌফিক আছে, তোঁয়ার উঅর আল্লায় ফরজ গরি দিয়ে। فأجيبوا ربكم, আল্লায় তোঁয়ারারে আহ্বান গরের, আল্লার ডাকর মাঝে তোঁয়ারা সাড়া দঅ, বড় গরি হঅ, সুবহানাল্লাহ। যিবা নবীরে ফাইয়্যে, যারা নবীরে চিন্নে, ইতারা আজি হইতে লাইগ্গন দে, তফসিরর মাঝে লেখেদ্দে, আঁর সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু, আঁর আবু বকর সিদ্দিক, ইবার বক্ষ মুবারকত্তুন, সিনা মুবারকত্তুন সব সময় কলিজা ভুনার খুশবু, সুগন্ধি বাইর অইতো দে। বড় গরি হঅ না, সুবহানাল্লাহ। আচ্ছা, আঁরার বক্ষ, আঁরার সিনাত্তুন হনো কলিজা ভুনার খুশবু বাইর অর না? বাইর ন অর। আঁর সিদ্দিক আকবরর বক্ষ মুবারকত্তুন, সিনা মুবারকত্তুন সব সময় কলিজা ভুনার, কলিজা ভুনিলে যে সুগন্ধি বাইর অয়, এই রকম খুশবু বাইর অইতো দে, তফসিরত লেখেদ্দে। রুহুল বয়ান প্রণেতা হত সুন্দর গরিয়েরে বয়ান দের। হদ্দে দুনিয়ার মানুষ, আঁর সিদ্দিক আকবরর বক্ষ দেশ থেকে, সিনা থেকে, বক্ষ থেকে কলিজা ভুনার খুশবু বাইর অইতো। হদ্দে কিয়া হইত ফারন নি? ইবা আঁর নবীর প্রেমর মাঝে এমন হাবুডুবু হাইয়ে দে, নবীরে মুহাব্বত গরি গিয়ে দে। আঁর নবীর মাধ্যমে যহন খোদারে চিন্নি, আল্লারে ভয় গইজ্জি, আল্লার ভয়ে হাইন্দি, হাইনতে হাইনতে ইবার কলিজা ইয়ান ভুনি গেইল গই দে, এতাল্লাই ইবার সিনাত্তুন, ইবার বক্ষ দেশত্তুন সব সময় কলিজা ভুনার খুশবু বাইর অইতো দে। বড় গরি হঅ না, সুবহানাল্লাহ। নবীর মাধ্যমে ইতারা খোদা চিনে নাকি ন চিনে বা? আঁরা খোদারে ফাইয়্যি দে, আল্লার ফরিচয় ফাইয়্যি দে নবীর মাধ্যমে, ঠিক না বেঠিক? নবীর মাধ্যমে ফাইয়্যি দে আঁরা। যিবা যত বেশি জাইন্নে, যাত্তুন যত বেশি এলম আছে, ইবা তত বেশি আল্লারে ভয় গরে। এতল্লা আঁর নবী হদ্দে, "أنا أعلمكم وأتقاكم।" হদ্দে আঁই সৃষ্টির মধ্যে বেশি জানি, এতল্লা আঁই নবী আল্লারে বেশি ডরাই। বড় গরি হঅ না, সুবহানাল্লাহ। আঁর নবীর সিনা মুবারকত্তুন সব সময় ওই ডেকচি আছে দে, ডেকচির মধ্যে ফুটন্ত ফানি যেমন টকবক টকবক গরে, এডিল্লে ফুটন্ত ডেকচির মধ্যে ফুটন্ত ফানির মতো আওয়াজ বাইর অইতো দে আঁর নবীর সিনা মুবারকত্তুন। কিয়া? হদ্দে আঁর নবী তাহাজ্জুদর নামাজর মাঝে এত বেশি হাইনতো দে, আঁর নবী এত ক্রন্দন গইত্তো দে তাহাজ্জুদর নামাজর ভিতরে, যেই তাহাজ্জুদর নামাজ আঁর নবীর উঅর ফরজ আছিল, আঁর নবী তাহাজ্জুদর নামাজর ভিতরে এত বেশি হাইনতো দে, হদ্দে নবীর সিনা মুবারকত্তুন ডেকচির মধ্যে গরম ফানি টকবক টকবক গরে দে, এন্ডিল্লা আওয়াজ বাইর অইতো। বড় গরি হঅ না, সুবহান। ও নবীর উম্মত অল, মুরব্বি বাফ অল, যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, ইক্কিনে আল্লারে ডরন, খোদারে ভয় গরন, নামাজসান হেফাজত গরন। বউ ফোয়ারে পর্দা মজিন চলন, মা খালা মা বইন অল, অনরাও পর্দা সহকারে জীবন যাপন গরন, স্বামী অলর কদর গরিবন, মুরব্বি অলরে ওররি থাকিলে খেদমত গরিবন। হঠাৎ গরিয়েরে দুনিয়াত্তুন গেলে গই, ফাতরর মাঝে হল্লা মারি হান্দিলে হনো আর ফাইয়ুম না? ন ফাইয়ুম। এতল্লা দাঁত থাকিতে দাঁতর মূল্যায়ন গরো। ওররি আছে, ওররি সেবা গরিলন বা আখেরাতল্লা কিছু গরি ফেলন। অনেও একদিন শাশুড়ি বনিবন দে। আল্লাহ পাক রব্বুল আলামিন অনরে এমন কিছু নেককার পুত্রবধূ মিলাই দিবো দে, ইতারাও অনরে খেদমত গরিবো, তাজিম গরিবো, সম্মান গরিবো। বড় গরি হঅ না, সুবহানাল্লাহ। ঠিক না বেঠিক বা? নামাজ ইয়ান আফজল এবাদত। এতল্লা 1 নম্বর ওয়াজ অইয়্যে দে, এ নামাজর ওয়াজ গরন ইয়া। আজি এ মসজিদর মধ্যে অনরা বিয়াগ্গুন বইস্যন দে, নবীর মাহফিল বুলি হইয়েরে অনরা আরামর বিছানা হারাম গরি দিয়ন। এই ঘর ইয়ানর মধ্যে ডেইলি ফাঁচ অক্তর মধ্যে ফাঁচবার আজান দের নাকি ন দের বা? দের। নামাজসান ফরিবাল্লা অনরারে ডাকেদ্দে, পুরুষ সমাজ ইয়ান দে আইয়েরে নামাজসান হেফাজত গরিবন। মা খালা মা বইন অল ঘরর ভিতরে নামাজসান হেফাজত গরিবন। যে যিয়ান দি আছন, অনে নামাজসান আদায় গরিবন। আল্লাহ পাক রব্বুল আলামিন নবীর উসিলায় গোটা জমিন ইয়ানরে ফবিত্র গরি দিয়ে, মসজিদ বানাই দিয়ে, وجعلت لي الأرض مسجدا وطهورا। আঁর নবী হদ্দে আঁর উসিলায়, আগে কিন্তু গোটা জমিন ইয়ান ফবিত্র ন আছিল, মসজিদ ন আছিল। অন্যান্য নবী অলর জামানার মাঝে নির্ধারিত এবাদতখানা আছিল দে, এডে যাইয়েরে এবাদত গরা ফইত্তো। এর বাইরে নামাজ ফরিবার, এবাদত গরিবার হনো সুযোগ ন আছিল। কিন্তু আঁর দয়াল নবীর উসিলায় গোটা পৃথিবী, গোটা জমিন ইয়ানরে ফবিত্র গরি দিয়ে, মসজিদ গরি দিয়ে, যে যেদ্দুরত আছো নামাজ ফরো, আল্লার দরবার মাঝে নামাজ কবুল অই যাইবো। বড় গরি হঅ না, সুবহান। আঁরার দেশর মাঝে কুঁইর আছে না নাকি নাই ওবা? কুঁইর আছে না? এ কুঁইরে চাইয়ন না, ফসরাব গরে দে, হয়তো দেবালত গরে, না হয় গাছত গরে। কুঁইরে সমানর মাঝে হনো ফসরাব গরে না? ন গরে। আল্লার অলি আঁডি যার গই দি, ফুছার লদ্দে, ও কুঁইর, তুঁই এডে সমানত কা ফসরাব ন গর, শুধু দেবালত গইত্তে লাইগ্য, গাছত গইত্তে লাইগ্য ফসরাব, তার কারণ কি? কুঁইরে থিয়াই গিয়ই। আল্লার অলি অলে কুঁইররে ডাক দিলে কুঁইরে মাতে নাকি ন মাতে? ও মারো, অলি অলর কেরামতর হতা হইতে গেলে রবাজি রাইত যাইবই। চলি আইয়ন, যখন ডাক দিয়ে কুঁইরে হদ্দে, হুজুর, আঁই চিন্তা গরি চাইলাম, হদ্দে আঁই কুঁইরে ফসরাব গরি দি গাছর মাঝে অথবা দেবালর মাঝে, সমতল জাগাত, সমান জাগার মাঝে আঁই কুঁইরে ফসরাব ন গরি। তার কারণ হলো আল্লাহ পাক রব্বুল আলামিন আঁর নবীর উসিলায় গোটা জমিন ইয়ানরে ফবিত্র গরি দি, মসজিদ বানাই দি, আঁই কুঁইরে যদি সমান জাগার মাঝে ফসরাব গইল্লে, ইয়ান দি যদি আল্লার হনো উগ্গো বান্দা সইদা দিয়ে নামাজ ফরি গিয়ে দে অয়, আইয়েদ্দে হালি কিয়ামতর ময়দানর মাঝে আঁই কুঁইরে কেন গরি আল্লার সামনে যাইয়ুম, আল্লাহ যদি আঁত্তুন ফুছার লয়, ও কুঁইর, তুঁই সমতল জাগার মাঝে কিয়ল্লা ফসরাব গরিলা, আঁর বান্দা সিজদা গরি গিয়ে দে, তোঁয়ার ফসরাব আছিল দে জাগা ইয়ানর মাঝে কুয়াল্লান বাজাই সিজদা গরি গিয়ে, এন হইয়েরে আঁরে ধইল্লে কি জোয়াব দিয়ুম? এতাল্লাই নবীর উসিলায় জমিন ইয়ান ফবিত্র অইয়ে দে, মসজিদ অইয়ে দে। আঁই এডে জমিনর মাঝে ফসরাব ন গরি, আঁই কুঁইরে ফসরাব গরি দে দেবালত এবং গাছর মাঝে। বড় গরি হঅ, সুবহানাল্লাহ। তইলে কুঁইরে ফইজ্জন্ত অবা, এই জমিন যে ফবিত্র, আঁর নবীর উসিলায় মসজিদ গরি দিয়ে দে, ফবিত্র গরি দিয়ে দে। কুঁইরে ফইজ্জন্ত বুইজ্জে নাকি ন বুঝে? তো আঁরা আশরাফুল মাখলুকাত, সৃষ্টির সেরা জীব, ওয়া ফাদ্দালনাহুম আলা কাসীরিম মিম্মান খলাকনা তাফদীলা। আল্লাহ হদ্দে, বান্দা, আঁই যত সৃষ্টি বানাইলাম, তন্মধ্যে মানুষ অইলদে শ্রেষ্ঠ, তোঁয়ারা বেশি দামি। তো এন্ডিল্লা মানুষ অইয়েরে আঁরাত্তুন বুঝন নান, চিনন নান দরকার আছে না নাকি নাই? আছে। নামাজ বেশি বড় এবাদত, হেফাজত গরিবন টাইমলি। হদ্দে হুজুর, হজ আছে, রোজা আছে, জাকাত আছে, ইনরে অনে আফজল ন হইয়েরে রোজা ইন ন হই, হদ্দে অনে নামাজরে কে বেশি আফজল হইতে লাইগ্গন? অবা, নামাজ ইয়ান এন এক্কান এবাদত। যিবে তাকবীরে তাহরিমা হই নিয়ত বাঁধিয়েরে নামাজর ভিতরে ঢুইক্কে, ইবা আর দুনিয়াবি হনো হাজ গরিত ফারিবো না? অথচ হাজি অল হজ পালন গইত্তে গেলে হজর মাঝে অবা তেজারত গরা যায়। হনো উগ্গো আল্লার বান্দার রোজা পালন গরে, রোজা রাকের। ইবে রমজান মাসর মাঝে রোজা রাকিয়েরে দুনিয়াবি হাজ গরিত ফারে নাকি ন ফারে? রোজা রাকিলে হাজ গরিত ফারে অবা। অনে গরিব মানুষ, অনে রোজা রাইক্কে অনে সারাদিন ফরিশ্রম গরিত ফারিবন, অনে গাড়িও চালাইত ফারিবন, অনে রোজা রাকিয়েরে হাল চাষ গরিত ফারিবন, বাগান গরিত ফারিবন, খেত গরিত ফারিবন। তইলে রোজা এবাদত, রোজা রাকিয়েরে দুনিয়াবি হাজ গরা যায়, হজ পালন গইত্তে লাইগ্গন দে এবাদত, এডে তেজারত গরা যায়। কিন্তু নামাজ ইয়ান এন এক্কান এবাদত, নামাজর ভিতরে ঢুকিলে আর ইবার হাত দিয়েরে দুনিয়াবি হাজ গরা যাইবো না, ঠেঙে হনো দুনিয়াবি আর হাজ গরা যাইবো না? ন যাইবো। চোগে ইক্কে ইক্কে চাইত ন ফারিবো, জুবান দিয়েরে দুনিয়াবি হতা হইত ন ফারিবো। তার মানে ইবার লই দুনিয়ার আর হনো সম্পর্ক নাই, ইবে নামাজর ভিতরে ঢুইক্কে দে। তইলে বুঝা যাদ্দে নামাজর ভিতরে এখলাস বেশি। এতল্লা আল্লাহ হদ্দে কোরআন শরীফর মাঝে, ইন্নাস সলাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। হদ্দে নামাজ ইয়ান এন এক্কান এবাদত, নামাজে বান্দারে অশ্লীল ফাহেশা গুনার হাজত্তুন বাঁচাই রাকে। বড় গরি হঅ না সুবহানাল্লাহ। বুঝুন হুজুর? আল্লাহ কবুল গরক, বড় গরি হঅ না আমিন। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি। সালাতুন ইয়া আলাইকুম। পিয়ারা হাজিরিন, তইলে নামাজ এন এক্কান এবাদত, নামাজর ভিতরে ঢুকিলে দুনিয়াবি আর হনো কাজকর্ম গরিত ন ফারে। কেন এবাদত চঅন ইয়ান। হদ্দে হুজুর, ইয়ান এতল্লা বেশি আফজল অইয়ে দে না? জি, বেশি আফজল ইয়ান। আরো কারণ আছে। নামাজ ইয়ান এন এক্কান এবাদত। আল্লাহ পাক রব্বুল আলামিন ফেরেশতা বানাইয়ে দে। কিছু ফেরেশতা কিয়াম অবস্থায়, দাঁড়ানো অবস্থায় আল্লাহর এবাদত গরের, আল্লাহর তসবিহ তাহলিল পাঠ গরের। ফেরেশতা হদুনরে আঁর খোদা দণ্ডায়মান অবস্থায়, দাঁড়ানো অবস্থায় রাখি দি। হতদিন? হদে কিয়ামত ফইজ্জন্ত। যারারে দাঁড়ানো অবস্থায় রাখি দি, ইতারা তিয়াম মাঝে আল্লাহর এবাদত গরেদ্দে, আল্লাহরে ডাকেদ্দে। আর হদুন ফেরেশতারে রুকুর মধ্যে রাখি দি, ইতারা কিয়ামত ফইজ্জন্ত রুকুর ভিতরে থাইবো। আর কিছু ফেরেশতারে সিজদার মধ্যে রাখি দি, কিয়ামত ফইজ্জন্ত সিজদার ভিতরে থাকিবো। এই ফেরেশতা অলে যেই করিনা, যেই পদ্ধতি, যেই সিস্টেমে কাইফিয়তে এবাদত গরে, ফেরেশতা অলর সমস্ত এবাদতর কাইফিয়ত, ধরন, করিনা, পদ্ধতি, বিয়াগ্গিন নামাজর ভিতরে আঁর খোদা ঢুকাই দি। বড় গরি হন সুবহানাল্লাহ। এই যে হইতে লাইগ্গন দে কিছু ফেরেশতা তিয়াই তিয়াই এবাদত গরাত আছে। অবা, আঁরা নামাজ ফরি দে এডে নামাজর মাঝে কিয়াম, দাঁড়ানো আছে নে নাকি নাই? অনে তাকবিরে তাহরিমা হই সূরা কেরাত ফইত্তে লাইগ্গন দে, তিয়াম মাঝে ফরের। তইলে ফেরেশতা অলে তিয়াম মাঝে এবাদত গরের দে। ইতারার এবাদতর পদ্ধতি, করিনা, কাইফিয়ত, ধরন ইবা আঁরার নামাজর ভিতরে মাজমুআ অইয়ে নে নাকি ন? ইবা আঁরার নামাজর ভিতরে চলি আইস্যি। কিছু ফেরেশতা অলে রুকুর ভিতরে আছে, আঁরা নামাজ ফরিদ্দি নামাজর মাঝে রুকু আছে নে নাকি নাই? কিছু ফেরেশতা কিয়ামত ফইজ্জন্ত সিজদার ভিতরে থাকিবো, আঁরার নামাজর ভিতরে সিজদা আছে। তইলে বুঝা যাদ্দে ফেরেশতা অলে যেই সিস্টেমে এবাদত গরের, সমস্ত ফেরেশতা অলর এবাদতর পদ্ধতি আল্লায় নামাজর ভিতরে ঢুকাই দিয়ে, বিধায় নামাজ ইয়ান বেশি আফজল এবাদত। বড় গরি হন সুবহানাল্লাহ। ফেরেশতা তো ইয়া বুইজ্জো না অনে। ফেরেশতার ফরও সারি মখলুক আল্লায় বানাইয়ে দে সৃষ্টি। চঅন অনে, যেমন গাছ, গাছ বিয়াগ্গুন দাঁড়ানো অবস্থায় আছে, আছে নে নাকি নাই অবা? গরু, ছাগল, মহিষ, চতুষ্পদ জন্তু হইতে লাইগ্গন দে, উন রুকুর ভিতরে আছে। পোকামাকড় এগুন সিজদার ভিতরে আছে। অনরার হালত বিলত ব্যাঙ আছে দে, ফইরর মাঝে মেন্ডক ব্যাঙ, এই ব্যাঙ এগুন বইরাত আছে নে নাকি নাই? আছে, চঅন ভাইয়া। কিন্তু বিয়াগ্গুন গাছে ফইজ্জন্ত আল্লাহর তসবিহ পাঠ গরে। এই লতা ফাতা হইতে লাইগ্গন দে বেগ্গিন আল্লাহর তসবিহ পাঠ গরে। ইন আঁর হতা ন, হুজুরে হদ্দে ন। আল্লাহ বলেন কুরআনুল কারীমের ভিতরে, "وإن من شيء إلا يسبح بحمده ولكن لا تفقهون تسبيحهم"। বান্দারে, এমন কোনো শাই নাই, এমন কোনো জিনিস নাই, প্রত্যেক সৃষ্টি, ইট হইতে লাইগ্গন দে, লোহা হইতে লাইগ্গন দে, সিমেন্ট হইতে লাইগ্গন দে, গাছ, লতা, ফাতা, ইন বিয়াগ্গিনে খোদার তসবিহ পাঠ করে। বড় করে বলেন সুবহানাল্লাহ। বেগ্গিন আল্লাহর তসবিহ পাঠ করে। তইলে আল্লায় গাছ বানাইয়ে দে দাঁড়ানো অবস্থায়, বেগ্গুন তিয়াম মাঝে। তইলে আঁরা নামাজ ফরিদ্দি, এবাদত গরিদ্দি, নামাজর ভিতরে খোদার এবাদত গরিদ্দে, এই নামাজর মাঝে দাঁড়ানো অবস্থা আছে নে নাকি নাই? গরু, ছাগল, মহিষ আল্লায় বানাইয়ে দে রুকুর ভিতরে আছে, আঁরা নামাজ ফরিদ্দি, নামাজর ভিতরে রুকু আছে। আল্লাহ পাক রব্বুল আলামিন পোকামাকড় বানাইয়ে দে সিজদার ভিতরে, আঁরার নামাজর মাঝে সিজদা আছে। আল্লায় বানাইয়ে দে ব্যাঙ এগুন বইরাত আছে, আঁরা নামাজর মাঝে আত্তাহিয়াতু ফরিদ্দি, এরও বৈঠক আছে নে নাকি নাই? তইলে সারি মখলুক, আল্লাহর সমস্ত সৃষ্টি যেইভাবে যেই পদ্ধতিতে এবাদত গরের, ওই এবাদতর নিয়ম বিয়াগ্গিন আল্লায় নামাজর ভিতরে ঢুকাই দিয়ে। তইলে বুঝা যাদ্দে নামাজ ইয়ান বড় এবাদত। বড় গরি হঅ সুবহানাল্লাহ। হদ্দে হুজুর, আরো আছে না? ইয়া তো তিন্নান কারণ হইয়ি দে ন বা। আরো আছে, অনে চঅন। হজ, জাকাত, রোজা, বেগ্গুনর উঅর ফরজ নয় অবা। কিন্তু নামাজ হঅ দিবে ধনী অইলেও, গরিব অইলেও, হালা অইলেও, সাদা অইলেও, লম্বা অইলেও, বাড়ি অইলেও, বালেগ, বালেগা, মাইয়াফোয়া, মরতফোয়া, বিয়াগ্গুনর উঅর নামাজ ফরজ। বড় গরি হন সুবহানাল্লাহ। গরিবর উঅর হজ ফরজ নয়, যিবা ডঁর মানুষ, ইবার উঅর হজ ফরজ। যিবা সাহেবে নেসাব, ইবার উঅর জাকাত ফরজ। যিবা মুকিম, ইবার উঅর রোজা ফরজ, মুসাফিরর উঅর রোজা ফরজ নয়। হদ্দে নামাজ হঅ দিবা এন উগ্গুয়া এবাদত। প্রত্যেক মুসলমানর উপরে আঁর খোদা নামাজ ফরজ গরি দিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। তো তুলিয়া চাইরগান সবব ফাইলাম, ওয়াজা ফাইলাম, কারণ ফাইলাম। হদ্দে হুজুর, আরো আছে না? অবাজি, আরো আছে। 5 নাম্বারর মাঝে দেখা যাদ্দে নামাজ প্রতিদিন আদায় গরা ফরিবো, প্রতিদিন পাঁচ ওয়াক্ত নামাজ আঁর খোদা বন্দা অলরে ফরিবাল্লা হইয়্যে। কিন্তু রোজা হইতে লাইগ্গন দে রোজা প্রতিদিন নাই, বছরর মাঝে একবার। হজ হইতে লাইগ্গন দে উমরর মাঝে একবার। জাকাত হইতে লাইগ্গো দে বছরে একবার। জাকাত অবা এবাদত বছরে হবার? একবার। রোজা বছরে হবার? একবার। হজ হদ্দে ইবা উমরর মাঝে একবার। কিন্তু নামাজ প্রতিদিন আছে। তইলে বুঝা যার নামাজ ইবা বড় এবাদত। শুধু ইয়ান নয়, অন্যান্য এবাদত ফরজ অইয়্যে দে জমিনর মাঝে, এই দুনিয়ার জমিনত নামাজ দুনিয়ার জমিনত ফরজ অইয়্যে দে না। আঁর দয়াল নবী মেরাজ শরীফত গিয়ে দে, আরশে আজমর মাঝে এই নামাজ ইবা ফরজ অইয়্যে দে। ও ফটিকছড়ি, অনে নামাজ ফইত্তা লাইগ্গন দে, ফজরর নামাজ, জুহুরর নামাজ, আসরর নামাজ, মাগরিবর নামাজ, এশারর নামাজ, ইন হত্তুন আইস্যে দে হইত্তারন নি? আঁরার বাফ আদম সফিউল্লাহ আলাইহিস সালাতু ওয়াস সালামরে আল্লায় যখন দুনিয়ার জমিনর মাঝে নাজিল গইজ্জে, হযরত আদম আলাইহিস সালাম দুনিয়ার জমিনর মাঝে তশরিফ আইন্যে দে, অবুক অন্ধকার আছিল, ভীতি সম্পন্ন অইয়্যে। সকাল টাইমে সূর্য উদিত দে, দুনিয়া যখন ফোঁর অই গিয়ে গই, ফর্সা অই গিয়ে গই, অবুক দিনর আলো যখন দেইক্যে, আঁরার বাফ আদমে শুকরানা দুই রাকাত নামাজ ফরি গেল দে। বাফ আদমর দুই রাকাত নামাজ ইবা সকাল টাইমে ফজরর মাঝে আঁরার লাই ফরজ গরি দিয়ে দে। বড় গরি হন সুবহানাল্লাহ। জোহরর নামাজর মাঝে চাইর রাকাত ফরজ আছে না নাকি নাই? হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আপন সন্তান হযরত ইসমাইল জবিহুল্লাহ আলাইহিস সালাতু ওয়াস সালামরে কুরবানি গরি দিয়ে দে। আল্লার হুকুম আবার দেইক্কন নি, কেনগরি নবী অলে আল্লার হুকুম মাইন্যে। أني أذبحك فانظر ماذا ترى। ও ছেলে ইসমাইল জবিহুল্লাহ, আঁই খাবত দেইক্যি দি, স্বপ্নত দেইক্যি দি, আল্লাহ আঁরে হুকুম গইজ্জে, অনরে কুরবান গরি দিবাল্লাই, অনরে আঁই কুরবানি দিয়ুম। হযরত ইসমাইল জবিহুল্লাহ হদ্দে, ও আব্বাজান, অনে আঁরে কুরবানি গরিত ফারিবন, হনো চিন্তা নাই, আঁই সবর গইজ্জুম। إن تجد, হদ্দে অনে আঁরে ফাইবন দে, إن شاء الله من الصابرين, আঁরে সাবের হিসাবে ফাইবন, আঁই সবর গইজ্জুম। হযরত ইব্রাহিম খলিলুল্লাহ আলাইহিস সালাতু ওয়াস সালাম ইসমাইল নবীরে কুরবান দি ফেলাইয়ে দে, আল্লার দরবারর মাঝে কবুল অইয়্যে, বেহেস্তত্তুন দুম্বা ফাটাই দিয়ে, হযরত ইসমাইল জবিহুল্লাহর জান রক্ষা অইয়্যে, ইব্রাহিম নবী খুশি অইয়্যে দে, আল্লাহ, আঁর কুরবানি কবুল অই গিয়ে গই, আঁর ফুয়াউর জান্নান আঁরে ভিক্ষা দিয়ন দে, ইয়ান দি খুশি অইয়েরে শুকরানা চাইর রাকাত নামাজ ফরি গিয়ে দে। ইব্রাহিম নবীর চাইর রাকাত নামাজ ইবা আঁরা উম্মতে মুহাম্মদীর লাই জোহরর নামাজর মাঝে ফরজ গরি দিয়ে দে। বড় গরি হঅ, সুবহানাল্লাহ। এরপর আইয়ন আল্লার নবী হযরতে উজাইর আলাইহিস সালাতু ওয়াস সালাম 100 বছর ফইয্যন্ত ওয়াফাত প্রাপ্ত অবস্থায় আছিল দি। 100 বছর ফরে উজাইর নবীরে আঁর খোদা জিন্দা গইজ্জে, জিন্দা গরের দে অবা আসরর টাইমর মাঝে। আল্লাহ ফুছার লদ্দে, قال كم لبثت। ও উজাইর, অনে এই জাগার মাঝে হতক্ষণ অবস্থান গইজ্জন দে? قال لبثت يوما أو بعض يوم। ও আল্লাহ, আঁই একদিন অথবা একদিনত্তুন কিছু হম এই জাগা ইয়ানর মাঝে অবস্থান গইজ্জি। আল্লাহ হদ্দে, ন, ন, অনে 100 বছর ফইয্যন্ত এই জাগার মাঝে অবস্থান গইজ্জন দে। ও মুনিব, অনে আঁরে 100 বছর ফইয্যন্ত ওয়াফাত প্রাপ্ত অবস্থায় রাখি দিয়ন, 100 বছর ফরে জিন্দা গইজ্জে দে আসরর টাইমর মাঝে। হযরত উজাইর নবী শুকরিয়া আদায় গরিয়েরে চাইর রাকাত নামাজ ফরি গেল দি। উজাইর নবীর চাইর রাকাত নামাজ ইবা আঁরা উম্মতে মুহাম্মদীর লাই আসরর টাইমর মাঝে ফরজ গরি দিয়ে দে, আসরর চাইর রাকাত ফরজ। বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে হুজুর, মাগরিবর নামাজ হডে ফাইলাম? মাগরিবর নামাজ আইস্যে দে আল্লার নবী হযরতে দাউদ আলাইহিস সালাতু ওয়াস সালাম আল্লার দরবারর মাঝে তওবা গইজ্জে দে। দাউদ নবীর তওবা মাগরিবর টাইমর মাঝে কবুল অইয়্যে। হুজুরর তওবা যখন কবুল অইয়্যে, শুকরিয়া আদায় গরিয়েরে হুজুরে নামাজর নিয়ত বাইন্ধে দে চাইর রাকাতর। হ রাকাতর অবা? চাইর রাকাতর নিয়ত বান্দি, চাইর রাকাতর নিয়ত বান্দিয়েরে তিন রাকাতর মাঝে সালাম ফিরাই ফেলাইয়্যি। এতল্লাই মাগরিবর নামাজ হ রাকাত? তিন রাকাত। হযরতে দাউদ আলাইহিস সালাতু ওয়াস সালাম মাগরিবর টাইমর মাঝে যখন আল্লার দরবারর মাঝে তওবা কবুল অইয়্যে, ইয়ান দি শুকরিয়া আদায় গরিয়েরে চাইর রাকাতর নিয়ত গরি নামাজ ফরি গেদে, তিন রাকাতর মাঝে সালাম ফিরাই ফেলাইয়্যে। হযরতে দাউদ নবী তিন রাকাত ইবা, আঁরা উম্মতে মুহাম্মদির লাই মাগরিবর টাইমর মাঝে তিন রাকাত ফরজ গরি দিয়ে দে। বড় গরি হঅ, সুবহানাল্লাহ। ও ভাইঅল, এশার নামাজ আঁর দয়াল নবী আদায় গইজ্জে দে। আঁই হইতাম আছিলাম দে, নামাজ এন এক্কান এবাদত, যিয়ান দুনিয়ার জমিনর মাঝে ফরজ গইজ্জে দে। আল্লায় আঁর নবীরে দাওয়াত দিয়েরে মেরাজ শরীফর মাঝে লইগিয়ে দে, আরশে আজমত লই যাই, ও বন্ধু, অনে যখন আঁর হাছে আইস্যন, দুনিয়ার জমিনত যঅনর ফরে অনর উম্মত অলে অনত্তুন জিজ্ঞাসা গরিবো দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আল্লার দরবারর মাঝে গেইলান দে, আঁরার লাই কি আইন্নন? এন হইলে অনে বন্ধু, অনে উম্মত অলরে কি দিবন? ইয়া রাসূলুল্লাহ, অনর উম্মত অলর লাই নামাজ দান গরিলাম দে। এই নামাজ হমাইতে হমাইতে 50 ওয়াক্তত্তুন অবা 45 ওয়াক্ত হমাই ফেলাইয়্যি, পাঁচ ওয়াক্ত আইন্নে দে। এই পাঁচ ওয়াক্ত নামাজ যদি আঁই অনে টাইমলি আদায় গরি দিয়ই, 50 ওয়াক্তর সওয়াব আঁর খোদা অনর আমলনামার মাঝে লেখি দিবো। কারণ কেন, কেন? আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, من جاء بالحسنة فله عشر أمثالها। হনো উগ্গা আল্লার বান্দা যদি এক্কান নেকি গরে, ওই এক্কান নেকির বদলা 10 গুণ অইবো। তইলে পাঁচ ওয়াক্ত যদি নামাজ ফইল্লে, এক ওয়াক্তর মাঝে 10 গুণ অইলে, পাঁচ দশে 50, অনে পাঁচ ওয়াক্ত নামাজ ফরি গন দে নয়, 50 ওয়াক্ত নামাজর সওয়াব আমলনামার মাঝে লিপিবদ্ধ অইয়্যে দে। বড় গরি হঅ, সুবহানাল্লাহ।